যেগুলো পাওয়া গেছে বদরুদ্দিন আজমল জয়ী হওয়ার পিছত আপনার ঘরর সন্মুখত ফটকা ফুটায়, আতশবাজি ফুটাইছে। ঠিক। দেখউক্কা, আমি এখান কথা কই, আমার জমিয়তর যে নীতি, আমি আগেও কইছি, আইজও কইছি, আমি ইলেকশনো আইছি না। 35 মিনিটর মাত্র ভিডিও ছাড়ছিলাম। আর রেজাউল করিমে প্রায় 84 হাজার ভোট পাইছইন, 85 হাজার ভোট, হুরুমুরু ভোট না। আর তাইন তান পুরা ফোর্স লগে আপনার স্কুল হউক্কা, কলেজ হউক্কা, আপনার তান আজমল হসপিটাল হউক্কা, যতখান তান আছে, তান সমর্থ আছে, পয়সা কড়ি থাকি লইয়া, তান কিছু বাকি রাখছইন না। লগে আপনার জমিয়ত, তান জমিয়তও আছে একটা, লগে তান আপনার, কিতা কইন, কংগ্রেস থাকিও একটা বাক্কা বড় এক গ্রুপে তানরে সহায় করছে, আসামাত যেখান। এ কারণে গিয়া রেজাউল করিম আপনার এই যে ভোট হারিছইন নাকি, বদরুদ্দিন সাবে কমসে কম তাইন নিজে কইছলা, আমি জিতার বাদে, আমি ইলেকশন বাদে আমি 1 লাখ ভোটে জিতিমু। তো 85 হাজার ভোট মামুলি নায়, বহুত বড় ভোটর সংখ্যা পাইছে। জমিয়তরও সহায় আছে, নদওয়ারও সহায় আছে, রেজাউল করিমর নিজর মেহনত আছে, আর রাইজর সারা সহায়। জিতারা আছে, আমি আগে কইছি যে আমি জমিয়তর পদো বইয়া আমি যেখান আমি আমার কাম যে আমার যেখান অধিকার আছে, আর পদর যে মর্যাদা যে ইউডিএফর আমি হামেশা মোখালফত করি আইছি। এই ইউডিএফ দলে আসামর মুসলমানর যে ক্ষতি করছে, একদিন মুসলমান বুঝাইবা। কইছিলাম আর আইজও কইয়ার আমি। আইজ এর পর দলর গতি কিতা অইছে? আইজ গতি কিতা অইছে? বা তো দুইটা ইয়ত সীমিত অই গেছে। দুইজন ক্যান্ডিডেটর সীমিত অই গেছে। ইউডিএফর অস্তিত্ব রইছে না। আসামর মানষে, খাস করি বেইন্নাকান্দির তার এখানটাতে একটা নিজর ঘাঁটি বানাই দিছিল। মানষে এবারও বুঝছইন না। নো ডাউট, কিছু মানষে বুঝছইন, 85 হাজার ভোট দিছইন, বহুত বহুত শুক্রিয়া। যেগুরে বুঝছইন না, ইগুরে বাদে বুঝাইবা যে কিতা করছইন। যে কারণে তাইন আজকে আমার বাড়ির সামনে আইয়া পয়লা তো আমারে গালাগালি করছইন। যতখান তান পরিচয় দিবা লাগে, তাইন নিম্ন স্তরও একবার গেছইন। বহুত বাদ বাদ গাইল দিছইন, আমি তানরে গাইল দিছি না। বড় ভাই তাইন, আমি তানরে গাইল দিতে পারতাম না। বয়সে বড় যখন আমি ইজ্জত দিতে লাগবো। আর আমার ঘরর যেগু পরবরিশ যেগু পাইছি, বড়রে গাইল দিতে আমার ঘরে পরবরিশ নাই আমার কাছে। আর তাইন গালাগালি করছইন, বহুত তলে গেছইন, আপনে সারা জানছইন, আমি চাইয়া নাই গাইল দিতাম, মুখো লইতাম। এখন তাইন আইয়া আজকে তান লাখান মানষে আমার ঘরর সামনে আইয়া ডিজে বাজাইছইন, তারা মানষে। আর লগে আমার সামনে, ঘরর সামনে আইয়া তাইন বোম ফুটাইন লুয়াইছইন, তান সামনে ইতা হারা। মাদ্রাসা পর্যন্ত ডিজে বাজাই বাজাই গেছইন। বড় আফসোস লাগছে, তান লাখান আলিমে দিন, তাইন ইবা তানরে খলিফা কইন, মজাজ কইন। আর তান লাখান মানষে আজকে যেখান তো নিম্ন স্তরর কাম করছইন। মনে কয় রেজাউল জিতিতো যদি না নিতে, আমি তান বাড়ির সামনে কোনোদিন গেলাম না নি। গেলাম না নি। আমার একটা কুকুরের আবরু আছে, পর্দা আছে। একলগে তান লগে খাইলে বুয়া লাগতে পারে। আবার বইমু কিবান। আর ও কদিন আগে তান বড় ভাইর লগে বইছি আমরা, একলগে আমরা আবো বই। আপনি কইছেন যে নীতিগত হিসাবে তান লগে নীতিগত হিসাবে, আর তাইন উদ্দেশ্য কিতা জানইন নি? আইজ সারারে কইয়ার আমি। তাইন অত রাগ গুসা কিতার লাগি করছইন জানইন নি আপনে? উদ্দেশ্য আছিল, তান বহুত 20 বছর ধরি এক কাম, তাইন ডেপুটি সিএম বনতা। হামেশা তান ফ্যামিলির সারা মানষে, বহুত মানষে কইয়া গেছইন যে আমরা ইবার তাইন ডেপুটি সিএম বনবা। তান মেইন আছিল ওখান। কিন্তু লাস্টে আবার মনো আছিল তাইন 20 হাজার ভোটে আটি হারিছিলা। তথা আমরা তানরে শর্মিন্দা করছি না। 10 লাখ 12 হাজার ভোটে তাইন হারিছইন আবার। তবু তানরে আমরা কোনো টুইট দিয়া, কোনোখানো আমরা প্রেস মিট দিয়া কইছি না কিন্তু। কারণ তান হারিছইন, তানরে আমরা প্রেস মিট দিয়া কই, তানরে শর্মিন্দা করতাম, আমরার মাঝে এগু নাই। জমিয়তর আমরা কোনোখানো আমরা প্রেস মিট দিছি না। তো তাইন আজকে মানে জিতার লগে লগে আমার বাড়িত আইয়া, ইচ্ছা করলে আমিও তান এই সময় 10 লাখ 12 হাজার ভোটো তো হারাইবার লাগি আমারও বড় ভূমিকা আছিল না। আমিও সাথ দিছি, তানে হারাইবার লাগিয়া। হাসামাত যেখান, বড় ভূমিকা আছিল। কিন্তু তান বাড়ির সামনে বোম ফুটাইছি না। 10 লাখ 12 হাজার ভোট তো ইতিহাস না, ভারতর ইতিহাস অই গেছে। 12 লাখ বা 10 লাখ 12 হাজার। বুঝছইন নি কিতা কইছি? যে কারণে এগু অইলো মানে দাদারি, দাদারির কইন্যা নি ব্যবহারে পরিচয়, তান ব্যবহার তান পরিচয় দিছে, তাইন কতখান তলে যাইতে পারছইন, তাইন গেছইন। কিন্তু এখানো আমি কইমু, আমি আমার বেন্নাকান্দির রাইজরে বুঝাইছি, চেষ্টা করছি। আমি জমিয়তর পদো বইয়া যে ইউডিএফ দলে আমরার মানষর যে ক্ষতি করছে, আর তান এগু ব্যক্তিগত দল, আর ব্যক্তিগত দল পরিচয় অই গেছে, এবার মাত্র দুইটা, তাইন বুঝরাও না, আবো অ্যাসেম্বলি দিয়ালে বুঝাইবা আবো, আমার মানুষ কোন গেলা খানো। দেখবা তান তল খালি দেখবা যে সময়। তাইন খালি তাইন আর তান একজন এমএলএ। হি এমএলএ তান কতদিন তান লগে রইবো আল্লায় জানইন। তনু হালত আনিছেন বর্তমানে। যে কারণে মানে আমি কইমু দুর্ভাগ্য। আর এই তান সিয়াসতে আজকু সবচেয়ে বড় দুঃখর বিষয় রে বা। তাইন আইয়া অউ যে ওয়েসিরে আনিয়া নারায়ে তকবীর আল্লাহু আকবার দিছলা। ইখান কিতা জলসার মাঠ আছিল না কিতা? কুনু ধর্মীয় জলসা আছিল নি? ইতা দিয়া উত্তেজনা করা নি কিতা অইছে? নুকসান অইছে? রাজনীতি মঞ্চ আছিল, ইখান দিয়া আমরা যে ভারতবর্ষত আছি, পিয়ার মহব্বতে রইতাম আমরা। তুমি নারায়ে তকবীর আল্লাহু আকবার দেবাইয়া সারা মানষে আল্লাহু আকবার লগে দিলা। এই ভারতবর্ষত আমরা একলগে এক ভ্রাতৃত্ববোধ বজায় রাখিয়া হিন্দু মুসলমান একলগে রইতাম। বদরুদ্দিন আজমল সাহেবে আরম্ভণি থাকিয়া লুঙ্গি টুপির বুরকার সরকার, মিয়ার সরকার, আর কিতা? ইবার কইছইন মিয়ার দাদাগিরি চলবো, কিং মেকার, অতা রাজনীতি করিয়া আমরারে কান্দো নিছইন। যে কারণে বদরুদ্দিন সাহেবরে আসামর মুসলমানে ইতিহাস ইয়াদ রাখবা ইনশাআল্লাহ তাআলা। ইতিহাস ইয়াদ রাখবা। সম্বর্ধনা দেওয়া অইছে জমিয়তর তরফ থাকি, জানা গেছে তাইন জমিয়ত হোজাই জেলা জমিয়তে তানরে সম্বর্ধনা দিছে। আর অউ জমিয়তর সভার, সম্বর্ধনার সভাত বড় বড় ডিজে গান বাজানি অইছে। ইখানো আলিম সমাজ লজ্জিত অইছইন কিনা? আপনার কিলা আমি কইলাই, পয়লা কথা তান জমিয়তর দল, জমিয়ত যেটা, ইটা জমিয়ত না, ইটা তো পলিটিক্যাল দল। তান জমিয়ত যেটা, তান ইউডিএফর যেগুন, তান যেগুলো আছে ইউডিএফর মানে ক্যান্ডিডেট মনে করো, তান যেগুলো পদবীও, সেম জমিয়তর ওগুলো পদবীও। তারা নাকি ডিজে বিজে তারা নাকি বাজের না। আমরা জমিয়তর পদবী বইয়া, আমরা জমিয়ত বইয়া ডিজে বাজাইতে পারতাম না আমরা। তো তান পরিচয় তাইন দিছইন। তে তো আর মাদ্রাসার সামনে ডিজে বাজাই গেছইন তাইন। তাইন মাদ্রাসা তাইন মুহতামিম তাইন। জিম্মাদার তাইন। তে কারণ তান লাগি দেখো, তান লাগি অউ মানে গোলাম রব্বানী সাহেব কবর জিয়ারতও করতে পারবা, আইয়া ডিজে বাজাইতে পারবা, ইটা আমরা পারতাম নায়। হকলতা তাইন করতে পারইন তাইন। বোমও ফুটাইতে পারইন, বোম করতে ফটাকা ফুটাইতে পারইন তাইন। তাইন ফটাকা ফুটাই তাইন হকলতা করতে পারইন। তান লাগি হকলতা জায়েজ আছে। আম মানষে আমার ফুয়া গান গাইলে এগু জায়েজ নায়। আমার ফুয়া গান, হুরু বাচ্চা একটা গান গাইলিছে। আর তুমি অখন যে আস্তা গানর মাইক লইয়া বাজাইয়া বাজাইয়া যাইরায়, আর মাদ্রাসা থাকি লইয়া গান বাজাইরায়, ডিজে বাজাইরায়, আর পটাকা ফুটাইরায়, এগু কিচ্ছু নায়। তান হকলতা জায়েজ। তানর লগে দেখা গেছে সালোয়ার পাঞ্জাবি টুপি পিন্দিয়া মানষে ডান্স করছে। ডান্স করছে। এখন ইটা তো দাদারি ব্যবহার, দাদারি আমল, ইটা আমি কিতা কইতাম? কারণ এখান কথা কইমু, এই বদরুদ্দিন আজমল সাহেবর এই পলিটিক্সে আমরা মানষর বহুত ক্ষতি অইছে। আর তাইন যেখান ডেপুটি সিএম বনতা আছলা, তাইন ডেপুটি সিএম বনার, তাইন মনে হয় কংগ্রেস সরকার আইবো, কংগ্রেসর তো অস্তিত্ব রইছে না। মনে হয় কংগ্রেস সরকার আইবো, আর এবার বার্গেনিং করবা তাইন। বার্গেনিং করিয়া কংগ্রেস সরকারে আমার ডেপুটি সিএম পদ দেওয়া লাগবো। তান প্ল্যান আছিল ওটাও। যেখানের মতো অত বড় গাইল দিছইন তাইন। ইয়া আল্লাহ, আমার স্বপন সারা মস্তাকে শেষ করিলার। আমার স্বপন ভঙ্গ অইতার। অউ গাইল দিছইন, মাথা উতা খারাপ অইয়া দিতা, মনে ওটা কইছইন তাইন আমার। মেইন উদ্দেশ্য তান ওখানো আছিল। বুঝছইন কিতা অইছে? সারা মানষে তান আসলিয়ত বুঝিলিছইন। তে তাইন দল এগু চালাইরা কিতা লাগিয়া? তান উদ্দেশ্য কোন দল? তান নিজর ব্যক্তিগত দল এগু, তান স্বার্থর দল। আসামর বুদ্ধিজীবী মানুষ এক সময় তান থাকি হরি গেছইন। আস্তে আস্তে আসামর এক বিন্নাকান্দির মানুষ খালি হেরা তো নায়, 5000 মানষে বুঝছে রে বা, বাকি মানষে বুঝছইন না। মানষরে, কিছু মানষরে পয়সা দিও, কিছু মানষে আবেগিক করিয়া মানষরে কান্দিয়া, গোলাম রব্বানী সাহেব দেখাইয়া, বুজুর্গানে দিন দেখাইয়া কান্দিয়া লইছইন তাইন ভোট। এগুর নাম মানুষ সরল মানুষ, মানষর আবেগিক করছইন তাইন। যে কারণে তাইন করছইন। আনারে তো আসামর তো বাকি মানষে জবাব দিলাইছে না নি? সারা আসামর সারা মানষে তান ইউডিএফ জবাব দিলাইছে। বিন্নাকান্দি মানষে বাদে বুঝবা ইবা ইনশাআল্লাহ। কিন্তু এখান কথা আমি কইলাই, আমি জমিয়তর পদো আছি, আমার বিন্নাকান্দি আসামর যেন যেন আমার মানুষ আছইন, ইনশাআল্লাহ তাআলা। রাইজালা সমাজর লাগি নিঃস্বার্থ কাম করি যাইয়ার, বিন্নাকান্দির লাগি করি যাইয়ার, আর মাতা লাগে, যতখান মাতা লাগে, হামেশা মাতিমু। আমি কইছলাম নি, রেজাউল করিম যদি আইন, আর তাইন তো কাম করে না, তানরে হরাই দিমু। এখন তো বদরুদ্দিন সাহেব আছইন তো, আর তাইন তো কাম করা লাগবো। এখন তো এখন আইবো, বর্তমানে ইভিকশনর সময় আইবো। আর তাইন মাঝখানো এখান কথা কইতরা নি যে মাঝখানো তাইন উকিল উকিল আনিয়া সারারে তাইন সংস্থাপন দেওয়াইবা। ও উকিল লইয়া আইছইন কদিন আগে, উকিল লইয়া, ও তান ওখান সারা দরক্কা, তাইন ও সারা সংস্থাপন দেওয়াই দরকার, যেটা মানষর বর্তমানে ইভিকশন অইছে। ওটা মানে সংস্থাপন দেবাক্কা। আর ডেভেলপমেন্ট 5 বছর কিতা করতা, সারা মানষর আশা দক্কা এখন। রাবিশ, রাবিশ তো কালকে মেঘ দিলে রাবিশ কদিন যাইবো, উড়িয়া যাইবো, গাড়ি চলবো, উড়িয়া যাইবো রাবিশ। রাবিশে কাম অইতো নায়। এখান ফায়দা অইছে। আমি হুন থাকি 35 মিনিট মাতায়, মাশাআল্লাহ, গরিবে পয়সা পাইছইন। আর লগে রাবিশ, আস্তা বিন্নাকান্দি রাবিশ পড়ছে, মাশাআল্লাহ। মানষে মরে খারাপ পাক, কিছু মানষে গালাগালি করবা, আইটিসেন দেখুন, খাইলাক্কা। কিন্তু আমার মাতে উপকার অইছে, ইনশাআল্লাহ, আলহামদুলিল্লাহ।